요즘 나 자꾸 침대 오르락내리락 시키거든요? 나 괜찮은 줄 알죠? 아니거든요? 무릎 진짜 위험해요? 근데 더 놀라운 거, 푹신한 침대가 오히려 안 좋대요? 발이 푹 빠지면 관절이 꺾여서 더 부담 간대요. 그래서 바꾼 게 이 도도로 침대인데요. 이거 어디서 본 적 있지 않아요? 방송에도 나오고 센터에서도 쓴대요. 근데 인정. 이거 꽤 괜찮아요. 구석이 딱 아늑해서 춤춤하기도 좋고요. 옆집 고양이도 와서 자꾸 탐내요 진짜. 그리고 이거 안 밀려요. 내가 뛰어도 그대로예요. 이제 나 여기서 그냥 살려고요. 부르지 마세요.